শরীলো কুনু শক্তি নাই, উবাইতাম পারি না, মাথায় চক্কর মারি ফালাই দে। আমি বড় কষ্টে আছি রে ভাই। অউ দেখো আমার ফুয়ায় আর ফুয়ার বউয়ে ধরিয়া লইয়া ডাক্তারো যাইরা। ও, না, ঠিক আছে, ঠিক আছে, শরীলো আরাম থাকতো দিলে, আমারও তো শরীলো আরাম নাই রে। হায় রে হায়, কি ডাক্তার নাই আসলো, আর কিতা অইলো? তোমার শরীলর অবস্থা কিতা ভাই? তুমি কিতা অবস্থায় আছো অখানতা একটু কও না নি। তোমরা জানো কিনা জানি না, শরীর কিন্তু আমার বেশি ভালা না। তোমরা জানো কিনা জানি না, শরীর কিন্তু আমার বেশি ভালা না। কোন দিন জানি দম ফুরাইবো, কোন দিন জানি দম ফুরাইবো, জানেন মালিক রাব্বানা। শরীর কিন্তু আমার বেশি ভালা না। তোমরা জানো কিনা জানি না, শরীর কিন্তু আমার বেশি ভালা না। যৌবনে ছিলাম কত সবল, দেহে জোর ছিল প্রবল, মারামারি করছি কত দেখাইয়া গার বল। যৌবনে ছিলাম কত সবল, দেহে জোর ছিল প্রবল, মারামারি করছি কত দেখাইয়া গার বল। সেই দেহ হইছে অচল, সেই দেহ হইছে অচল, উঠতে বইতে পারি না। শরীর কিন্তু আমার বেশি ভালা না। তোমরা জানো কি না জানি না, শরীর কিন্তু আমার বেশি ভালা না। টেকা পয়সার আছিল নাই অভাব, আছিল ফুটানির স্বভাব। ইস্ত্রি দিয়া পরছি কাপড়, করছি কত ভাব। টেকা পয়সার আছিল নাই অভাব, আছিল ফুটানির স্বভাব। রং বেরঙের পরছি কাপড়, করছি কত ভাব। কই গেল এত প্রভাব, কই গেল এত প্রভাব, চিন্তা করি পাই না। শরীর কিন্তু আমার বেশি ভালা না। তোমরা জানো কি না জানি না, শরীর কিন্তু আমার বেশি ভালা না। আমার এই পাসপোর্ট দেহখান হইছে কঙ্কালের সমান, এক একটা দিন মনে হয় এক যুগের সমান। আমার এই পাসপোর্ট দেহখান হইছে কঙ্কালের সমান, এক একটা দিন মনে হয় এক যুগের সমান। ঠাকুভাই কয় থাকিতে প্রাণ, ঠাকুভাই কয় থাকিতে প্রাণ, আমার মতো হইও না। শরীর কিন্তু আমার বেশি ভালা না। তোমরা জানো কি না জানি না, শরীর কিন্তু আমার বেশি ভালা না। কোন দিন জানি দম ফুরাইবো, কোন দিন জানি দম ফুরাইবো, জানেন মালিক রাব্বানা। শরীর কিন্তু আমার বেশি ভালা না। তোমরা জানো কি না জানি না, শরীর কিন্তু আমার বেশি ভালা না। সব কাম আমার লাগি থাকে। আর বারে আস্তা দিন পাকাইবা, পাকাইয়া আইয়া কইবা, "কিতা করতাম, এ চিল্লা চিল্লি।" কওছাইন, ইতা কাম কাজ, ইতা কাম নাই নি? আম্মা, ও আম্মা, এরে গো। কিতা বেটা? এত সময় থাকি ডাকি, হুনো না নি? এত চিল্লা চিল্লি কিতা লাগি? কাম কাটাম দেখরে না নি? কাম করাম দেখরা না, আমার টেকা 5000 দেও। আমি টেকা কানো পাইতাম, রুজি রুজি করি নি কুনু কানো? বাপরে কও না নে, বাপরে কইতে পারো না নি, আমারে কিতা লাগি কও ভাইয়া? বাপরে কইতাম আর এন্ডে কইতাম আর এন্ডে, বাপরে কইলে বাপে দেইন না, তুমারে কইলে তুমি দেও না। কালকে বন্দিন্তর লগে যাইতাম আমি তুমার পার্কো, এখন টেকা 5000 দেওয়া লাগবো। আমার কাছে 1 টেকাও নাই রে বাবা, দাদির বাপরে গিয়া কও, আমারে এ সাতানি সাতাইও না। 5000 টেকা দেওয়া লাগবো, আমার বন্ধু এন্তার লগে ঘুরানিত যাইতাম। আর অতদিন থাকি কই গো মাই, আমার এখান সাইকেল লাগবো, এখান সাইকেল লাগবো। কই তুমরা তো হুনো না, আমি তো তুমরার এক ফুয়াও, আমারে দিতা না তে কারে দিতায়? খালি কইলেও খালি টেকা দিলাওয়া যায় নি রে বাবা। আর খালি এই আমারে কছ নে, বাপর গেছে গিয়া কইতে পারছ না নি হনো, আর আমার গেছে আইয়া খালি কুটুর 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 কুটুর, টেকা ইলাও, টেকা ইলাও, আমি টেকা কই পাইতাম? বাপর গেছে গো মাই কইতে কইতে কম করাম না, প্রতিদিন একবার করাম, প্রতিদিন একবার করাম। তাইন তো আর আমারে টেকা দেইন না, অখন তুমি যেলা পারো আমারে টেকা দেও। তুমি ইতা আশা করিও না মোটরসাইকেল লইবার। তুমার বাপ যত সময় ধরি মরছে না, অত সময় তুমি মোটরসাইকেল না কিচ্ছু লইতে পারতায় না, বুঝছো নি? টেকা চাইরটা লইয়া বন্ধু বান্ধব লইয়া আড্ডা দিয়া খাইতে পারতায় না কুনু সময়, বাপ যত সময় ধরি মরছইন না। ওই গো মাই, ও অখান কও, বেটা মরবো কুনদিন? যতদিন পর্যন্ত বেটা মরছে না, এর আগ পর্যন্ত আমরা শান্তি পাইতাম না, সুখে থাকতে পারতাম না। আগে অখান কও, বেটা মরবো কুনদিন? আর আমি কুনদিন আমি হুন্ডার দৌড়াইতাম? আমি জানি নি কুনদিন মরবো, মরলে তো আমিও সুখে শান্তিতে থাকলাম না দুইটা দিন। আমার গেছে আইয়া জ্বালা দিস না। তুমি গিয়া আগে টেকাগুন বার করি দেও, তাইন কানো গেছইন। আমি যেমনেও যাই না নে বেটার গেছে টেকা খুজাত, বেটা লাঠি লইয়া অলা উবাই থাকে। কুনবালা নি আমারে মারি দিবো। তুমি যাওগিয়া তুমার টেকাগুন বার করি দেও। আর নাইলে কুনদিন আমার রাগ উঠবো, বেটার গলাত ধরমু টিপা মারি, এক টিপা মারি মারি ফালাই দিমু। তোর দিদা জানা কথা করি যা, অখন যা, আমার সামনে যা। আমি পাইলে গিয়া অখন বাইরে কলটা ভাঙ্গি ফালাই দিমু। কর গিয়া যা। আইয়া না আমার কাছে কাম কাজ করতে দেন না, আইয়া না কুট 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 করতে, আমি টেকা দিতাম। আরে তো নাই, কানো গেলায়? অত বেকামা অইছি, অত বেকামায়া। চিন্তা করো, অউ যে বিয়ান থাকি আমি দোয়াই খাইছি নি, কিতা নি, কুনুগুর কুনু খাই খবর আছে নি, কুনু খাই খবর আছে নি? ওই কানো রে, এখন নাই নি রে কুনুগু। এখান চেয়ার উয়ার দেও আমারে, এখান চেয়ার দেও, আমার শরীরে কাঁপের, কুনবায় পড়ি যিমু গিয়া, পড়ি যিমু গিয়া। অউ যে বিয়ান থাকি কত দোয়াই দারু খাওয়া লাগে, লাইন ধরাইয়া, পাঁচ ছ জাতর দোয়াই। খাইলাম কি না, ইখানো মনেও নাই, মনেও নাই। কুনুগু আমারে জিগাইলো নি একবার, একবার তা জিগাইলো নি? কুনুগু নাই নি রে। ও হুনো, অত খেট্টাত করি কওয়া লাগে নি? খান বাজার তো আবার আছে, তো নাই না থাকলে খান বাজার তো আছে। কইতা তো কিতা ডাকরায় যে, কিতার লাগি ডাকরায় কইতা না নি? এখান চেয়ার দিলে তো ন বইলাম অনে, এখান চেয়ার আনো না। তো কইতা। এখান চেয়ার আনো। মাই গো মাই, তো নাই যতদিন বল আছলো, সারার আপন আছলাম, সারার আপন আছলাম। এলকু তো নাই নাই। ধরো, বও ওখানোর মধ্যে। ও আব্বা! বও। আব্বা! করিয়া ডাকে। নাই, জ্বালাইয়া খাবে। গেছইন কি? বারে গেছইন কি টোপা দি? আল্লাহ। ও আব্বা! কিতারে ফুত কানো? কিতারে ফুত? আম্মায় কুনতা কইছইন না নি বা? কিতা কইতা? কিতা কইতা বলতে, আমি তো এখান সাইকেল লইতাম, টেকার কথা কইছইন না নি? ও, লইতায়, লইতায়, বাজি বইলে লইবায়। লইবায়, সাইকেল লইবায়, গাড়ি লইবায়, ঘোড়া লইবায়, কততা লইবায়। তাইন জিত্তা থাকলে তুমি মোটরসাইকেল চালাইতে পারতায় না রে বাবা। আর আমি তুমারে মোটরসাইকেল কিনিয়া দিতামও পারতাম না। তাইন যত সময় ধরি মরছইন না, অত সময় ধরি তুমারে আমি বাইক কিনিয়া দিতে পারতাম না। হাছা কথা কইছো, আমি মরিলে তুমি তাইন হতান্তরি করবায়, হতান্তরি করবায়। আমি বেটা মরি গিয়া বেমারে আজারে অউ যে বিয়ান থাকি লইয়া এখন পর্যন্ত দোয়াই খাইছি কি নাই, অখানও আমার মনো নাই। একটা বার তো কুনুগে জিকাইলায় না বুলে দোয়াই খাইছো নি, দোয়াই খাইছো নি। আস্তা রুডর মাঝে পাঁচ ছ বার দোয়াই খাওয়া লাগে, লাইন ধরাইয়া দোয়াই খাওয়া লাগে। ও, মুখ বন্ধ করো। তুমার পাঁচ ছয় জাতর মাঝে ওষুধ খাওয়া লাগে, আর মাইনষে তুমার ওষুধর কথা মনো করি করি দিবা নি? তুমি কুনটা কুন সময় খাইলায় না খাইলায়, ইতা আমি অতটা বুঝি না। আমার টেকা দেও, আমি অখন সাইকেল লইতাম। ও বেটা, ও ফুত, আমি যুদি মরি যাই রে বাবা, হকলতাও তো তুমার তানর নানি কুনু, তুমার নানি কুনু, হি? কিতার লাগি ই যে ফইলর উপরে ফইল খান কররায়? আমি তো নু মরি যিয়ার রে বাবা, ই মরার উপরে কিতার লাগি আজাব খান দিতরায়? এক কাম করো, অউ যে আব্বার দুগু গুল্লি, গুল্লি আনিয়া দেও, ডাক্তরর ঘরো গিয়া কইও, ফার্মেসিত কইও যে পেটো সমস্যা অইলে খাইন যে আব্বায়, অতা দুগু গুল্লি দাও, আর যুদি গিয়া লই যাও আব্বার লাগি। ওই, ওই, তুমি মরার পরে গিয়া ইতা সম্পত্তির মালিক অইতাম, আর এর আগে কিতা আমরা আঙ্গুল ছুইতাম নি? না, না, ইতা মানতে পারতাম নায়। আর করে বাজারো গিয়া ঔষধ আনতাম, ইতা আমি পারতাম উরতাম নায়। তুমি তুমার গিয়া বাজার থাকি গিয়া ঔষধ আনো। এরে, ও ভাই হুনো, 12 মাইয়া বেমার, আমার জীবনে ছাড়তো নায়, আর আমার বইনর বাড়ি যাওয়া অইতো নায়। 3 মাস ধরি তারিখ কররাম, আমার বইনর বাড়ি যাইতাম। তুমার কুনদিন বেমার ছাড়বো আর আমার যাওয়া অইবো? আমার ফুয়ারে লইয়া আমি কাইল সকালে যাইরাম আমার বইনর বাড়ি। নাইও যাইতায়, যাইবে রে গো, নাইও যাইবে। আমি মরি আর বাঁচি যেছাতা করি, আমি ঘরর মাঝে থাকি, তুই তোর যাইস গি, অসুবিধা নাই, অসুবিধা নাই। আমার ভবে আবার আল্লাহ আছইন। ও পুত, ও বেটা, কইয়ার, যাও রে পুত, আব্বার লাগি দুগু গুল্লি লইয়া আইও গিয়া, ডাক্তররে কইলেউ দিবো। আমারে টেকা দিরায় না, খালি গুল্লি আনিয়া দিলাও, গুল্লি আনিয়া দিলাও। অত ঔষধ খাওয়ার পরে তুমার বেমার কমে না নি? আমি পারতাম না তুমার গুল্লি গাল্লি আনাত, তুমার আনলে আনো, না আনলে না আনো। চিন্তা করো চাই, অউ ফুয়াগুরে কিতা বানাইছো? বাপর মুখর উপরে উঠিয়া অউ যে অত বান্ডা গলা দি যে, অউ যে চিল্লা চিল্লি করিয়া গেল। লাগা বাড়ির মানে হুনতরা, মানে হুনতরা। তুমার কথায় বুঝা যায় আমি ফুয়ারে হিকাইয়া দিছি না কিতা? যে ফুয়ার বাপর লগে অলা ব্যবহার কর। তুই আমার লগে কুন বালা বালা ব্যবহার করলে ক চাই, বালা ব্যবহার করলে? আমার যেহেতু তোরাই জোর আসলো, এত তুই আমারে সম্মান করতে, এত তুই বালা বালা ব্যবহার করতে। এলকু তো আর আমার বাড়ি তুই সুরজরে চাস না, তোর ওটা দেখি দেখি তোর ফুয়ায় ওটা হিকিছে, ওটা হিকিছে। দেখা যায় দেখো চিন্তা মারি, ফুয়ারে দিতে চাও না বিলাসিতা করতে, তোর ফুয়ায় তো ওলা কথা কইবো। আর তুমার অসুখ বিসুখ 12 মাস থাকবো, 12 বছরও থাকবো। আমি আর অখন পারতাম না, যাইরাম গিয়া, কালকে সকালে আমার বইনর বাড়ি যাইতাম। আমি যাই, অখন তুমি তুমার ঔষধ পত্তি লইয়া তুমি তুমার খাইও, যেমনে আছে অমনে, আমি যাইরাম গিয়া। যাও, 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 ইতার লাগি না, আমার ভবে আমার আল্লাহ আছইন, কিতা করবায়, কিতা করবায়, অউ যে কইলাম না নি, তো নাই কুটুম, বড় কুটুম, একেবারে আচ্ছা, কিতা করবায়, ফুয়ায় তো বাপর মুখর উপরে উঠিয়া না করলো, পারতো নায়, আনতো পারতো নায়, ভাই, কিতা করবায়, নিজর ভাই, নিজর তো জরুরত, যাওয়া লাগবো, ডেঙ্গু অই দিয়া অতখান জাগা বাজারো যাইতাম কিলা, ইবাদু কিলা গেলাম গি কিবা, অউ যে কুদ্দুসর বাড়ির তলে যে হাকম দেখবো, অগুতা পার অইতে তো সারা সমস্যা, সারা সমস্যা। শরীরে কাঁপে। জানো না, ইয়া দাম, আইলে তো নাই। কিতা আসলা বা কিতা অইলা। কিলা যাইতাম, হকলতা যেমন তেমন। অউ যে ফুল দেখবো, হাকম দেখবো, কিতা কিলা পার অইতাম, আতে পায়ে কাঁপে। এখন তো যদি মানুষ নু খাইতাম, দড়ি বান্ধি কিবা কইলাম বুলে পার কর, পার কর, কিতা করবা? নিজর বিপদ নিজে তো টানা লাগবো, টানা লাগবো, হায় রে, হায় রে, হাকম। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম আসসালাম। ইনো ভাইয়া কিতা মাতো, কিতা চিন্তা কররায়? চিন্তা করিয়ার গো বইন, অউ যে লম্বা হাকম, অগুতা কিলা পার করতাম, অগুতা কিলা পার অইয়া যাইতাম। দাদা যাইতাম আসলো বাজারো। কেনে পারো না নি হাকম পার অইতায়? কত পারনি পার অইছি গো বইন। আগর তনু তো নাই, নাই। তুমরার লাখান যদি তো নাই থাকতো, তে তো মার মারাইয়া পার অইয়া গেলাম গিয়া নে। ই তো নাই খানু নাই, এর মাঝে মেঘ পড়ের। ফেসার মেঘ পড়ের। ওই, মেঘ তো পড়ছে, বার অইছো কেনে তে ই মেঘর মাঝে? না বার অইলে কিতা করবা? দোয়াই দারু তো লাগে না, নিজর দোয়াই ছাড়ি গেছে, এর লাগি যাইতাম ডাক্তরর গেছে। অউ বারনি লাগছে, বারনি লাগছে। কইয়ার ও বইন, মোরে ধরিয়া অউ হাকম খান পার করি দিবে নি গো বইন? আচ্ছা, যাও। আচ্ছা। আয়, আয়, ধরিস, ধরিস গো বইন, আমার শরীরে কাঁপের, শরীরে কাঁপের। আমার খান্দাত থাকিস গো বইন। আমার দাদা, তোমার শরীরে তো কাঁপে। ও কাঁপের, আমার মাথায়ও ঘুরায়, মাথায় ঘুরায়, আমার দারো দারো থাকিস তুই। আর নইলে পড়ি দিমু, পড়ি দিমু, অউ অইলো সমস্যা। সমস্যা কিতা করতে কোথায়? অউ যে লাঠি দিয়া যাইতে কিলা? লাঠি দিলাম আমার। পাল্লা। তুই আমারে ধরবে না লাঠি ধরবে? আচ্ছা, ধর, ধরিস আমারে, আমারে ধরিস, ও আল্লাহ, ও আল্লাহ, সারায় কাঁপের দুনিয়ায়, দুনিয়ায় কাঁপের, দুনিয়ায় কাঁপের। ওমায়, ওমায়, কিলা পার অইতায়? ধরিস গো বইন, তোরে আরো হেরান করাইয়ার। হেরান করাইয়ার। তুই খানো যাইতে আসলো? আমি যাইতাম আমার বান্ধবীর বাড়ি। যাইতে নি? যাইবে গো বইন, যাইবে। আমারে অখানতা পার করিয়া দে, হায় রে তো নাই। কি তো নাই আসলো আর কিতা অইলাম কোথায়? কিতা অইলাম? আগর তনু তো নাই, নাই গো বইন, তনু তো নাই, নাই। হায় রে তো নাই, তো নাই কুটুম, বড় কুটুম। আচ্ছা, কান্দিও না। কান্দিও না। অউ তো নাই থাকতে কিতা না করছি, কত মাইর, কত লড়াই, কতটা, কত বেটাগিরি করছি। বুড়া অই গেছি। খালি যে বুড়া অইছি, ইলা তো নায়। বুড়া অইয়া তো নাই, নাই, চিন্তা থাকে না। আল্লাহ, আল্লাহ, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ধরিস, ধরিস, ধরিস। আমার খান্দায় খান্দায় থাকিস গো বইন। মাথায় ঘুরায় তো সারার বাদে। আখতা যদি পড়ি যাই, এর লাগি। তুমি বললে তো আমারেও ফালাইবায়, আমারেও ফালাইবায়। না, ফাঁসাইতাম না, ফাঁসাইতাম না। ফাঁসাইতাম না। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আল্লাহ। ইবাজু তুরা হুরু নানি? ইবাজু যেমন তেমন বড় আছে, ইবাজু তুরা হুরু। জুত করি ধরিস, আমারে ধরিস, আল্লাহ। সারাখান পার অই গেছি, যদি তুরা কতখান জাগা যদি পার অইতাম পারি না। ও শেষ, ও তুরা কতখান জাগা ধর, ধর। আমারে ও সড়কখানো তুলিয়া দিয়া আইবে গো বইন, কতখান যখন হেরান অইছত। আর কইলাম জানি আমার মাথায় ঘুরায়, আমার তুরা কান্দায় কান্দায় থাকিস, আখতা হওয়া যায় না, পড়ি দিতাম পারি, পড়ি দিতাম পারি। ধরিস, ধরিস আমারে জুত করি, আল্লাহ। ধরিস, আল্লাহ। কাকু ভাই নি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কিতা খবর, ভালা আছো নি? অয় ভাই, ভালা। অখন আর ভালা থাকার দিন নি রে ভাই, আগর তনু তো নাইও নাই। ও ওপারে যাইরাম, আমার ভাতিজা কদ্দুসর ফুড়িগু, আমার নাতিন, অগুতা বুলে বেমার। তে কই বুলে অগুতারও এক নজর দেখি আইমু। তাই যে আটার লাখান ধরিয়া রাখে আমারে, খুব মায়া করে রে ভাই। ভালা করছো রে ভাই, কিতা করবা, কুদ্দুসর ফুড়ি বেমার, দেখাত যাইতায়, ও যাইতায় তো। নিজরও তনু তো নাই, ভালা নাই রে ভাই, আগর তো নাই নাই। হায় রে হায়, তো নাই কুটুম, বড় কুটুম, তো নাই থাকতে কদর বুঝ পাইছি না। কত লড়াই করছি, কত মাইর করছি, আর এখন তো নাই গেছে গিয়া লাগে। খাবো বুলিয়া খালি দূর দূর শেষে করইন, দেখতা পারইন না। ইখান তো তুমি হাছাউ কইছো রে বা ভাই, আমরার আগর তনু তো নাই নাই তো, অখন কেউ বেশি ভালা পায় না। তেইও কাকু ভাই, ও কে ঠিক চিনতাম পারিয়ার না। ও তো আমরার সুরতুনর ফুড়ি, নাতিন ইগু। ও, নাতিন নি? আচ্ছা, আচ্ছা। না, ও অনো আইছি। তোর মা ভালা নি গো? অয় ভালা, অনো আইছি, অখন তো দেখি তাইন অখান পার অইতা পাররা না, পার করি দিও। ও। ও, তাই আমারে ধরি ধরি পার করছে। নাতিনগু ভালা আছে, ইতার লাগি না। দোয়া করি রে বইন। আল্লাহ তুমার ভালা করউক, ইতার লাগি না। ও, ঠিক আছে। কাকু ভাই, আমি যাই ধর না কিতা? যাইতায় গি নি? অয়, আমিও চিন্তা করলাম, এ হাকনিদি উঠিয়া পড়ি উড়ি নি, পড়লে তো রে ভাই আমারে তুকাইয়া নেওয়ার মতো কেউ নাই। একমাত্র আল্লাহ ছাড়া। ই কিতা কও, তুমার নু ঠান্ডা মারা ফুয়া এগু আছে, হি? তুকাইয়া নেওয়ার মতো কেউ নাই, ইতা কিতা কও? আর কইও না ভাই, ফুয়ার দুখ কইয়ার আমার অন্তরর জ্বালা বাড়াইও না। ই কিতা কও ভাইসাব, হি? তুমার ফুয়া, তুমার ফুয়ার বউয়ে তুমার চাওয়া চিতা করইন না নি, দেখাশুনা করইন না নি? করে, করে ভাই, করে। আমারে খুব বেশি আদর করে। বাচ্চা ইচ্ছা খাইয়া চিনলে উষ্টা মারিয়া প্লেন দেয় রে ভাই। আল্লায় কেনে আমারে দেখইন না, আমারে কেনে আল্লায় নেইন না। হায় রে, ঠান্ডা মারা ফুয়ার কথা করায়। ফুয়ার গেছে কইয়া কুনু বিচার পাই না রে ভাই, কুনু বিচার পাই না। ফুয়ায় আমারে উল্টা দিছে। ইটা আমার কপাল, ইটা আমার কপাল রে ভাই, কপাল। আমি মনে হয় খুব আগে মনে হয় কুনু সময় কুনু অন্যায় কাম করছি, ও আল্লায় আমারে উবা শাস্তি দেন। ও না, না, তুমি ইলা কান্দিও না, তুমি কান্দলে মামার উপরে অভিশাপ লাগবো। অয় রে বইন, হাছা কথা কইছত, অইলে তুই ইতা বুঝতে নায়, ইতা দুখ যে পাইছে হে বুঝ পাইছে, হায় রে হায়। অউ যে হুরুতা মরুতা যেতা, ফুয়া ফাংরা, হুরু থাকতে কত আটা আদর, কত মায়া করলাম। আর তনু তো নাই আসলো, হায় রে হায়, অউ যে তো নাই, হায় রে তো নাই, কানো গেলা। অউ তো নাই থাকতে সময় মনো আছে নি? কত নয়া নয়া কাপড় চোপড় পিন্দিছি, ইস্তরি ছাড়া কাপড় পিন্দিছি। কুনুগুর লগে মাইর লাগলে, লড়াই লাগলে, উস্টার লগে, এক লগে তিন গুটে হওয়াজত ফালাইছি। কথা তো নাই, কানো গেলা। ও দাদা, আইও তে, তুমারে আমি দিয়া আই দেন রাস্তার অনো। আমার নু বান্ধবীর বাড়ি যাইতাম, লেট অই যায়। ওই, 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 যাইতে, যাইতে গো বইন। তো নাই কুটুম, বড় কুটুম বুঝ পাইবায়। এলকু তো আছে, বুঝ পাইতরায় না। পাইতরায় না। আমরা বুঝলাম অখন তো নাই কুটুম কারে কয়। তাই কি দোয়া করিও। যাও। আচ্ছা, যাই কি না? আমরা দুঃখ দেখলাম না। নাই, নাই। আমরা বুকে আমরা আল্লাহ ছাড়া আর কেউ নাই। ও নাতিন, আমার লাগি দোয়া করিস রে ভাই। আমার যাও, আমার যাও। কান্দায় কান্দায় থাকিস তুলা কত সময়। আমার মাথায় ঘুরায় একটা দিকে। এরে, তুমি না কিতা করতা চাইরায়? হে? তুমি কিতা করতা চাইরায়? ওখান করতাম স্যার, এখান তো এমনি পড়ি রইছে না। এখান চাইলাম একটা কামো লাগাইতাম। কিতা করতা এতে? অনো চিন্তা করলাম, অনো হবায় দি একটা ইয়ো দিয়া, বেড়া দিয়া নানি। আর অনো বিছনা ফাতাইয়া অনো আব্বারে অনো আনিলাম। তুমি যে আব্বারে ইনো আনতা চাইরায়, আব্বায় কিতা মানবা নি? আব্বায় মানতা না মানতা কিতা? আব্বায় যেমনে যেমনে, আমি যেমনে দিমু অনো আব্বা থাকতে অইবা। আমার হউর হরি আইলে, আমার হালা সম্বন্ধিক আইলে, তারে আমি জেগাইতাম পারি না। ওই, ওই, ইখান হাছা কথা কইছো। পরদিন হুনছি বড় ভাইসাব আইবা, তান বউ লইয়া আর তান হুরুতা তো ছয়টা, আমরারও ঘরো জেগা অয় না ঘরো। ওলা ওখান তো করাম আমি, এর লাগি তো কইছি। কিতা বেটা, তোমরা কিতা মাতামাতি কররায়? আর ইনো কিতা কুদাল দিয়া কিতা কাম কাজ কররায় রে পুত? না বা, ইয়ে অইছে গিয়া আব্বা, ও ঘটনা অইছে গিয়া, ওখান তো এমনে করি রইছি। হ্যাঁ। তো কুনু কামও লাগের না। আচ্ছা। ওখান একটা চিন্তা করলাম কিতা, ও অনর মাঝে ইয়ো কাপড় এখান টাঙ্গাইয়া, চান্দুয়ার কাপড় এখান দিলাম, ওখান মানে বেড়া দিলাম আর কি। আচ্ছা। দিয়া আলু যে পুরান যে বিছনাখান আছে না, হ্যাঁ। পুরান বিছনাখান আনিয়া অনো, তে তুমি অনো থাকি গেলায়। আমরার হনো জাগা উগা অয় না, ও কাল পরশু দিন বুলে আমার সম্বন্ধী কারা, তাহলে হুরুতা উরুতা লইয়া কয়দিন থাকবা। আমরা তো থাকার তো জাগা না। ও চিন্তা করলাম তুমারে অনো দিলেই বা, তুমি অনো থাকলায়। না, না, আব্বা, মাটি দিতা না, আপনার পুরানা যে চকি আছে, ওখান আনি অনো জাগা করিয়া দিবা। কইছো গো মাই, তোমরা আমার পুয়ার বউ তো। তোমরা কুনু আমারে আর বেআরামে রাখবায় নি, আরামেউ রাখবায়। আমি বুঝলাম না, এনো তুমার কান্দা কাটির কিতা অইলো? এই যে ফুবাই ফুবাই তুমি কান্দা কাটি আরম্ভ করলা, ইটা কিতা? তুমারে কিতা আমি কুনু আলো তুই বার করি দিলাম না কিতা? তুমারে কইছি অনর মাঝে বিছনা করিয়া দিমু, তুমি অনো থাকবায়, এনো কান্দার কিতা অইলো? তুমার কিতা কুনু কষ্টে রাখছি নি আমি? ঠিকউ কইছো রে পুত, ঠিক। বাপরে কুনু তুমি আর কষ্টে রাখরায় নি। কত আরাম আয়েশর লাগি ঘরর বারে কত সুন্দর ব্যবস্থা করিয়া রাখছো। ইটাই তো বাপর কপালো আছিল, কত সুখে থাকবো, কত সুখে থাকবো। ওই দেখো, ও আরম্ভ অই গেছে তাইনর অভিনয় করা। আমি বুঝি না রে বাবা, ও এখন তুমার আরম্ভ অই গেছে গি ওটা। আচ্ছা, আমারে কথা বুঝাও চাইন, ও ঘরর তলে ও ঘর, ও তো ঘর, ইখানও তো ঘর, এক চালর তলে এক চাল নাই নি তুমারে। তুমি তো অনো বইয়া ভাত খাও না নি, খাইতায় না নি তুমি? তখন তো তুমি অনো ভিতরে বইয়া ভাত খাইবায়। তে তুমারে কিতা আমি বাড়ি ভাড়া বার করছি নি আমি? না। তুমি ও এলাকা মাঝে চাইয়া দেখো চাইন, মাইনষর বাপ মা অকলে কিলাখান রাখছে, কুনু গিয়া বৃদ্ধাশ্রমো পাঠাই দিছে, আমি কিতা তুমারে বৃদ্ধাশ্রমো পাঠাইলাম নি? না। আমি তো তুমারে ঘরর ভিতরে রাখলাম, বাড়ির ভিতরে তো রাখলাম, বাড়ি ভাড়া তো আর বার করছি না। না, তুমি আমারে খুব সুখে রাখরায় রে। আল্লায় জানো তুমি এই ধরো, ধরো, আমার ধরো, ধরো। ভালো। না, ভালো, ওই জোয়ান ডাক্তার সাহেব আসছে। তাহলে এই দাদা এবার বাজারে দিয়ে গিয়া বুঝছিলা, হ্যাঁ? গিয়া আবার গিয়া এনে পড়ি রইছো। কিতা করবায়, কিতা করবায় রে ভাই, আমার কপাল, সব আমার কপাল। ওই যে ফুয়া, ফুয়া থাকিয়া, ফুয়ার কথা কইলায়, ফুয়া থাকিয়া কিতা অইতো, ই ফুয়া তো থাকিয়াও নাই, ফুয়াও নাই, ফুয়ার মাও নাই। ও দেখো বেমার আজার নিজে, কথার লাগি তো গেলাম ডাক্তরর ঘরো, আমার দুগু গুল্লির দরকার, কইলাম ফুয়ারে আনিয়া দিতো। দিছে না, দিছে না, করি যাওয়া লাগছে রে ভাই। আজকে জানি হিনো যে গিয়া পড়ি দিমু। আল্লাহ, ধরিও চাই, ধরিও, ধরিও। থনাই নাই রে, থনাই নাই, হায় রে থনাই, হায় রে থনাই। লাগে রে বাবা। ওই, হায় রে হায়। ও দুগু গুল্লির লাগি অতখান হেরান অইয়া গেলাম, অতখান হেরান অইয়া। সে জানে ইনো যে পড়ি গেলাম, ইনো পড়ি গেলাম। ও যা, ও চেয়ার খান ভিজা, আস্তা খান চেয়ার ভিজা। কে রে, কে আইছইন? ও ভাই, দি বারো চাই। কিতা অইছে? দাদা গেছলা বাজারো, গিয়া ভাই পাত মারি পড়ি গেছইন, বুঝছো না? আমি এই ফালাই পাইছি না। ও লইয়া কোনো ভাই দিয়ে আইছি। তানরে কে কইছে বাজারো যাইতা? ইনো ঝুঁকি ঝুঁকি বাজারো যাওয়ার দরকার আছে নি, কও চাইন? ই কিতা কয় বে? হি? বাজারো যাইতাম কে কইলো কি? আমি নু তোর সামনে তোর ফুয়ারে কইলাম, দুগু গুল্লি লাগে আমার, ও গুল্লি আনিয়া দিতো। হে নু মুখর উপরে উঠে না করলো, পারতো নায়। এলকো আমার দরকারি গুল্লি, বেমার আজার, এখন গুল্লির লাগি কিতা যাইতাম না নি? গুল্লির লাগি এখন তোর ফুয়ার তুই পাঠাইতে পারলে না, তোর ফুয়া গেল না। দিলাও, ফুয়ারে দুষ দিলাও এখন, ফুয়ায় আনিয়া দিছে না। আর ফুয়ারে যে জীবনে কুন্তা দিছো না, ইখান আর কইতা নায়। আধা ফুটো অইলে আধা তেজ যায় না। এই উবা বেটা উবা, তুই জোয়ান ডাক্তর ফুয়া, তুই যাইতে বাজারো। বাবা, তোর বাপর তুমি লাগি কে, তোমারে চিন্তা না দেখি তুমি যাওগি, ইতা আমরা পারিবারিক সমস্যা, আমরা দেখমু। উবা, তোর পারিবারিক সমস্যা, তোর বাপ অনো ফালাই, তুই গিয়া আনলে না তোর বাপরে। আমার বাপ অনো ফালাই, আর অনো ফালাই। ও ভাই হুনো, ও ভাই হুনো, আত বাড়াইয়া লাভ নাই রে ভাই, তুমি কষ্ট করলায় হুদা হুদি, আমি তোমারে নাও করলাম। ওই কত বিল বাদে এমনি মাথা উতা জাগা তাইলে আইলাম মানে লাই লাই চেষ্টাই চেষ্টাই বাড়ি। কষ্ট করছো রে ভাই, যাও, ইতার লাগি না। যদি আর দাদা বাঁচিয়া থাকি বাজার হাটে দেখাও গাও, চাও খাইবো। যাও, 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 যাও। ইনো আর থাকা লাগে না। কি দরকার তোমার ইনো বাজারো যাইতায় আর ইয়ো করতায়? তুই আর গেলাম বালা চাঙ্গা বাড়ি। দাদি, খেয়াল করে দাদা, হ্যাঁ? কিতা আর খেয়াল করি, তখন খেয়াল করি না, তার খেয়াল করি কিতা করতাম ইনো? আমি তোমার আর খাইয়া কাম পাইছো না, না দেখমু নি কদিন তোমার গেছো বাজারে, কেন ভাই, কেন ভাই? ওই রে পুত, হাছা কথা কইছো, হাছা কথা কইছো। বাপ তো এলকু বুঝো অই গেছি রে বাবা, তোমারে কুন্তাও দেই না, কুন্তাও দিছি না। হুরু থাকি বড় অইছো তুমি, বাতাসে বড় অইছো, তোমারে কুন্তা দিছিও না, খাওয়াইছিও না, ফিন্দাইছিও না, বুঝছো নি? আর আলকু তো আমি বুঝো অই গেছি রে বাবা, এর লাগি আমার কথাবার্তারও দাম নাই। যেহেতু তনু তনাই আসলো, টেকা পয়সাও আসলো, একটু টেকা পয়সাও দিছি, কথার দামও আসলো, খালি তুমি না, তোমার মায়ও আমারে চাইরা না, দাম দেয় না। কিতার লাগি? অউ তো নাইর কারণে। বন্ধ করো বা, বন্ধ করো তুমার মুখ অখান। তুমি কুনদিন কিতা করিলাইলায়, কুনদিন কিতা করিলাইলায়? ওই যে কারে কই থাকি কারে ধরিয়া লইয়া আইলো তুমারে, লইয়া আইয়া বেটার সামনে আমরারে অসম্মান করলা, বেইজ্জত করলা। বেটার সামনে কইরা তুমারে দেখি না, ই করি না, সেই করি না। ওটা কিতা ঠিক করছো নি? আর কুনদিন তুমি আমরারে অকলতা দিয়া একবারে উজালা করিলাইলায়? তুমার মরণও অয় না। কুনদিন যে তুমার মরণ খান দেখতাম আর আমরা তুমার ই সয় সম্পত্তির মালিক অইতাম। ওই, ওই, সম্পত্তির কামাই খাওয়াইমু তুমার থাকলে, সম্পত্তির কামাই খাইবায়। আমার বিপদর সময়, আমার মরার সময় যুদি আমি আমার ফুয়ারে কান্দাত পাইলাম না, আমার বউরে যুদি কান্দাত পাইলাম না, তে ইটা বউ দি আর ইটা ফুয়া দি কিতা করতাম? আমার যা সয় সম্পত্তি আছে, আমি লেখিয়া দিয়া যাইমুগি, আমি মরার বাদে সারা এতিমখানাত দিলাইমু, সারা এতিমখানাত দান করিলাইমু। এক খানা করিও তুমার আত লইতে দিতাম না। কিতা কইলায়? এতিমখানাত দিলাইতায়? আমার ফুয়া তো এখানে তুমি এতিমখানাত দিলাইতায়। ওটা আগর দিন রইছে নি? আগর দিন তুমি আছিল আর যা কইলায় তা চললো, আমি তুমার হুকুমর গুলাম আছলাম। নাচাইছো, অন থাকি হনো নিছো আর অন থাকি নিছো, এক ডাকর লগে শিলকিত আওয়া যাওয়া লাগছে। তুমার আগর ধমকি রইছে না অখন। দেখরায় নি গো আম্মা, বেটার অখনো গুন্ডামি মাত গেছে না। বেটায় বুলে তুমার ওটা এতিমখানাত নিয়া জমা দিতো, ইতা তো আমি করতাম না। রাত্রে কুনবালা ঘুমাইবা, আর আমি গর্দনার রদমনে ধরিয়া মুঠা দি ভাঙ্গি ফালাই দিমু। ওই রে পুত, ভাঙ্গিতায়, ভাঙ্গিতায় না নি, তোলায় জোর আছে, বাপর গর্দনা ভাঙ্গি ফালাই দিবায় তুমি। এখান কথা খেয়াল রাখিও রে বাবা। আমি অইলাখান একদিন আছলাম, আমি অইলাখান করছি মানর লগে, বুঝছো নি? ও তার ফল আমি এলকু ভুগিয়ার, তুমি অইখানর ফল ভুগবায়। অইছে, আমার ভুগা লাগতো না, বন্ধ করো তুমার ফেরফেরি। এখান আমি ভুগমার, এইন ভুগবা, এইন ভুগবা, এইন ভুগবা। এখান কথা খেয়াল রাখিও, মা বাপর লগে ব্যবহার, ইখান অইলো এখান কাহিনী, যেখান তুমি নিজে লেখিয়া যাইবায়, আর শেষ কালো তুমার হুরুতায় অখান বার করিয়া পড়িবা। অইছে রে বাবা, তুমার মুখ বন্ধ করো। আইও গো আম্মা, আইও, তুমার মুখ বন্ধ করো। ওই আল্লাহ নেইন না, মাই গো, এক জ্বালানি জ্বালারা। মাই। আল্লাহ নেইন না, আল্লাহ আমার দেখুন, আমি দুনিয়ায় বান্দিয়া আইছি। দুনিয়ায় বান্দিয়া আইয়া। ই সময় দিলা শেষ দিয়া, লান্তি দিয়া, বাচ্চাও কিতা করতাম। যে জাগাত মরার সময়, বেমারর সময়, বিপদর সময়, বউয়ে দেখতে পারে না, ফুয়া দেখতে পারে না। ও নেইন, ভাত অখন খাইলে খাইন, নাইলে নাই। ও নেইন, খাইয়া গিয়া ফট করি গিয়া বাজার আনইন। গিয়া আরো অনো ফুকরিত গিয়া পানি খাইবা, ভাত খাইয়া গিয়া। ও বেটি, ডাইল ছাড়া ঘরো আর কুনতা নাই নি? আমার জামাইয়ে রুজি করি আনরা, আমার জামাইর ঘরো বইয়া খাইরা, আবার লাম্বা লাম্বা মাত মাতরা, যেটা দিছি ওটা দি খাইন। এ গন্দা ডাইল দিয়া কিলা খাইতাম ভাত ইগুইন? পেটর ভুকে কইলজা আমার ফাটি যার। ঘরো চাটনি বাটনি আর কুনতা নাই নি? পরানে আর কুনতা চার নি? আমার জামাইয়ে একলা 16 সংসার চালাইয়া নেরা রুজি করিয়া, আর অনো বাড়িত বইয়া বইয়া খাইরা, কুনু কাম কাজ তো করো না, আর জিবরা আবার লজ্জত তুকার। কাম কাজ ই বয়স আর কিলা করতাম গো মাই? জীবনে তো কাম কাজ করতে করতে অউ বয়সো আইয়া উপনীত অইছি। অখন বুড়া অইগেছি বেটি, শরীলে অখন আর মানে না। অখন পাও দুখান আগেদি যায় না। আর অউ তুমরা অউ বয়সো আইয়া আমারে অলা জ্বালাইতায় নি রে সোনার চান অকল। আমার ফুয়াগুয়ে বুঝে না। আর তুমার বড়র ফুড়ি আনছিলাম, কই বুলে ফুড়িগুয়ে আমারে দেখাশুনা করবো। অখন দেখি তুই রে বাবা আমারে দেখি আটু পানি তলাইয়া জ্বালাইলা রে। ওরে বাবা, হারা জীবন তুমারে খাওয়াইছি, ফিন্দাইছি, এরপরেও তুমার গেছে আমার মন নাই। আমার মনে অয় কি কান্দের, আমি যাইরাম গিয়া। আমারে কিতার লাগিয়া শাস্তিটা দেরায় রে আল্লাহ? এর চাইতে তুমি আমারে উঠাইলাও। আমারে আর তুমি শাস্তি দিও না রে আল্লাহ। আমি যাইরাম রে, দেরি অর কি বাজারো। ওটা বাজারো যারে গি রে পুত? কিতা, কও। না, কইছিলাম, ইয়ো, আমার তো তাপে ভিতরে ভিতরে মারিলার। ও দেখছাই রে বাবা, এ দুই হরিওয়ালা মাদান করে খানি, ও যে গন্দা ডাইল দিয়া তোর বেটি আমারে ভাত চাইতে অগুনটা দিছে। তুমিও রে বাবা, ওগুর কিতা খাওয়া যায় না নি? এগুর কিতা, কিতা দিছে? এগু তো আমি একটু আগে ও ডাইল দি ভাত খাই আইছি আমি। তুমি অখন কি যত বয়স অইছে, তুমি আরো কিতা আবুল তাবুল মাত মাতরায়। ওগুন দি কিতা ভাত খাওয়া যায় না নি বা? আমি তো নিজে ভাত খাই আইছি না। তাপে নাই নি, মুখ কান তাউয়া অই গেছে রে বাবা। কুন্তা মুখো দিলে মজা পাই না। কিতা খারাম যেমন পানি পানি লাগে। আইজ তিনটা দিন ধরি রে বাবা, অউ ডাইলর পানি দিয়া ভাত চাইট্টা গিলি রে বাবা, আস্তা রাইত পেটর ভুকে। আমার পেটে চিউ চিউ ডাকে রে বাবা। আর তাপে তো মরডাম মরডাম। অউ বাজারর ব্যাগটা নেছগি না নে, বাজারখান করিয়া লইয়া আই গেছি রে বাবা। আইবার সময় নাই নি বাজার থাকি আমার লাগি দুগু তাপর গুল্লি আনিস রে বাবা। দেখি যে তাপখান সারে নি, অউ দেখ, নাকো হকলতা বন্ধ অই গেছে রে বাবা। ও বা, তুমার বেমার অইছে, এর লাগি তুমি মুখো স্বাদ পাইরায় না। অউ ডাইল ভাত তো আমরাও তো খাইয়া আইছি না। আর তুমারে যে আমি মাছ মাংস দি ভাত খাওয়াইতাম, আমি একলা কতখান করতাম কও চাইন? আমার একলা এক আতে রুজি করি আমি। আর তুমি যে কইলা বাজারখান করতাম আমি, আমি কুনবায়দি করতাম? দোকানো যাইতাম না, বাজারো যাইতাম না, খেত করতাম না, হকলতা করতাম কও চাইন? তুমার কুনু কাম আছে? অউ বাড়ির মাঝে তো একলা একলা বই রইছো তুমি। তুমি গিয়া বাজার করি আনলে কিতা অয় এমন? তাপর গুল্লি অখন খাওয়া লাগে না। ইতা অখন করছে তাপ, ইতা 2-3 দিন ইতা না খাইলেও এমনে আস্তে আস্তে কমি যায়গি। তুমি রে বাবা একটু কইলে বেশি আস্তা দুনিয়া দেখাইলা, তুমার অসুখ অই গেছে। আমার দিকে আমার তলাইত ধরের না নি, আমার অসুখ অর না নি? আমার ফুয়াগু আমার দুঃখখান বুঝলো না। সোনাউল্লা অউ বয়সো মনো অয় ফুয়ার আর ফুয়ার বউ কথা হুনিয়াই কবরো যাইতে অইবো। ও আল্লাহ, আমার নসিবো বুঝি অতা আছে রে আল্লাহ। হুনলাই তো রে ভাই, হকলতাউ হুনলাই। তুমার কানো হুনলাম আর হুনতাম কিতা? হাছা কথা অইলো কিতা? অউ যে এক কথা আছে না নি, তনাই কুটুম বড় কুটুম, তনাই না থাকলে চাইর আনার দাম থাকে না। যতদিন তনাই আছলো, বউ আপন আছলা, হুরুতাও আপন আছলা, নাতিনও আপন আছলা, সারা আছলা। টেকা পয়সা রুজি করতাম পারছি। আইজ দেখো, তুমার অবস্থা কিতা আর আমার অবস্থা কিতা। কুনদিন আখতা, কুনদিন হুনবায়, নাই মসজিদর মাকিত এলান কররা, টাকুয়াই আর নাই। তে চাচা, হুনুক্কা, ই অইছে, আপনারা কুনু ডাক্তার দেখাইয়ার, তে আপনারা বাড়িত যাউক্কা। আমি তানে লইয়া যাওয়া লাগে একটু ডাক্তারর ঘরো, বাদে বেলাও পড়ি যারগি, বুঝছইন নি? অউ বাড়ির উঠানো আখতা পড়ি গেছে মাথা ঘুরাইয়া। অউ চিন্তা করলাম ডাক্তারর ঘরো লইয়া যাইতে। ওই রে বাবা, হাছা কথা কইছো, ডাক্তারো তো লইয়া যাইতায় রে। সারার বাদে কইলাম না নি, আমরা নসল অই গেছি রে বাবা। কুনু তো নাই, জুন নাই, হতে বলে চাইলেও তুমার বাপে ডাক্তারো যাইতে পারতো নায়। অউ যে আমি চাও, আমারে একলা তাইন লইয়া যাইতা পারতা নায়। আর ফুয়াগু তো বুঝাইতা ঠেং লাম্বা রে বাবা, ধরতে লক মিলে না তার। অউ তার লাগি, অউ আমার লাগা বাড়ির নাতিন যেগুয়া, অগুরে লগ ধরাইছইন দুইয়া, দুইজনে ধরি ধরি লইয়া গেছইন। ডাক্তারো গিয়া কিতা করতায় রে বাবা? ডাক্তারে ইঞ্জেকশন দিয়া আর বালা করতে পারবো না। বয়স আই গেছে, নুশ আসি গেছে, আমরার আস রক্ত অই গেছে রে বাবা, আমরার যাইবার সময় অই গেছে। এর বাদে যতদিন বাঁচিয়া থাকি, আর কুথাও না, দুঃখে সুখে দায় দারু খাইয়া তো মরতাম না। ও না, যাই দেন বাড়িত, ডাক্তার তো দেখাই আনছি, আইও। তা যাইমু, যাইমু। কতদিন বাদে তুমার বাপর লাগাল পাইছি, এর লাগি ছাড়িয়া যাইতে জানে মানে না রে বাবা, হারা জীবন একলগে চলাফেরা করছি। দাবি দাওয়া ছাড়িও রে ভাই, কুনদিন জানি আল্লায় নিবা গিয়া। ভুল ভ্রান্তি করছি, মাফ করি দিও আল্লাহর ওয়াস্তে। ওই ভাই, আমার উপরে থাকি দাবি দাওয়া ছাড়িও, একলগে চলাফেরা করছি, কত ভুল বেয়াদবি অইতো পারে। আব্বা, চলো, বাবা, সময় নাই। ভাই। ওই রে, ফুটাই ভাই। এই ভাই। আচ্ছা। যাও, দাবি দাওয়া ছাড়িও। আচ্ছা। আচ্ছা, কোনদিন হুনবায়? আমারও তুমি মাফ করি দিও।